우주는 진공 상태로 소리를 전파할 공기가 없어 일반적인 방식으로는 소리가 들리지 않습니다. 그러나 우주 기관들은 우주에서 발생하는 다양한 현상들을 감지하여 소리로 변환하는 기술을 사용하고 있습니다. 이러한 현상 중 하나는 은하 내부에서 발생하는 거대한 별의 폭발, 즉 초신성 폭발입니다. 이런 이벤트는 강력한 에너지를 방출하며 우주 공간을 진동시킬 수 있습니다. 나사의 천체 물리학자들은 이 진동을 측정하고 사람의 귀에 들릴 수 있는 주파수로 변환하여 우리에게 그 소리를 전달하기도 합니다. 우주에서는 블랙홀이나 중성자별 같은 밀도 높은 천체들이 서로 충돌하거나 병합할 때 발생하는 중력파도 관측 중입니다. 중력파 자체는 소리파가 아니지만 측정된 신호를 소리로 변환해서 들을 수 있습니다. 결론적으로 우주 여러 현상들은 직접적인 소리가 아니지만 변환된 데이터를 통해 우리에게 새로운 방식으로 들려주고 있습니다.